สวัสดีครับ สวัสดีพ่อแม่พี่น้องป้องปายสู่คู่สู่คน มื้อนี้บ่าวดำได้ปลาซิวพี่น้อง โอ้ เห็นบ่เนาะ ปลาซิว บ่าวดำสิมาก้อยปลาซิวสู่พี่สู่น้องเบิ่งได้มื้อนี้ ปลาซิวปนกับปลากระเดิดนะพี่น้อง ท่ามกลางบรรยากาศฝนตกรินแยะๆ คือเก่าครับ นี่ นั่งอยู่เทิงเถียง อยู่ใต้เถียงครับ แต่ว่าหากยังมีฝนปล่อยๆ มาเนาะพี่น้องเนาะ เอา ยามฟ้ายามฝน มาสิก้อยสู่เบิ่งได้นี่ คั่นน้ำบักนาว ล้างน้ำสะอาดเรียบร้อยพี่น้องเอ้ยนี่ มา ผงชูรสนี่บ่าวดำใส่มาแต่เฮือนแล้ว ผงชูรส เอาพริกนี่แหละลงก่อน ตามใจชอบเด้อพี่น้องเด้อ พริก มักเผ็ดใส่หลายๆ ข้าวคั่วหอมมา หอมข้าวคั่วพี่น้อง บาดนี่น้ำปลาแดกนัวๆ โอ้ หมูเผาใส่หลายเนาะพี่น้องเนาะ หน่อย มา หอมหินๆ ใส่กันเลยพี่น้อง น้ำปลา หอมรวม ซอยมาเรียบร้อย หอมรวม รวมเบิดสู่หอมเลยพี่น้อง ใส่หลายๆ แล้วเนาะ ผักหอม มันจะแซ่บ อ๋อ หนึ่งพี่น้อง ปลาลงตอนลงดีได้พี่น้องเลยนี่ หอมพริกข้าวคั่วไปกันแล้วพี่น้องเอ้ย บาดคนให้มันเข้ากันจักหน่อย เดี๋ยวบ่าวดำสิไปหาจัดผัก เตรียมผักมาแกมหลายๆ คือเก่า ขออนุญาตซิมมึงซะก่อนเด้อพี่น้องเด้อ โอ้ ขี้ขมปลาซิวจักหน่อย เบิ่ง แกมปลาจักหน่อยพี่น้อง นะ คักแล้ว ไป เดี๋ยว สวัสดีครับ สวัสดีพ่อแม่พี่น้องป้องปายสู่คู่สู่คน มื้อนี้บ่าวดำได้ก้อยปลาซิวดิบครับ ก้อยสดๆ เลยพี่น้อง โอ้ คือลมแท้พี่น้อง ฝนตกได้จักหน่อยเด้อครับเด้อมื้อนี้ บ่จักหน่อยละรินหลายเติบครับ สูตรฝีมือบ่าวดำ ผักแกมก็สิมีผักกาดแก้ว ผักหมากแตงน้อย แล้วก็มีหมากมะระมากัดนำพี่น้อง แล้วก็ผักกาดหิน หมากถั่ว หมากถั่วขาวกำฝักใหญ่ๆ เลยพี่น้องเอ้ยนี่ อ๋อ ได้หมากงูเหี่ยวมานำ มีหมากถั่วพร้อม มา ได้ผักนอกมานำครับมื้อนี้ นี่ ผักนอก คักเลยแล้วมื้อนี้ มาแซ่บๆ นำบ่าวดำได้บาดนี่ จัดก้อยปลาซิวนี่แหละเนาะพี่น้องเนาะ ถึง โอ้ แซ่บเลยพี่น้องเด้อ ก้อยดิบมันจะได้รสชาตินะพี่น้องเนาะ น้ำพริกหน่วยมันกัดนำ หินออกกูดังเลยอ่ะ ฝนตก ปลาซิวลงตอนลงดีพี่น้องเอ้ย ปลากระเดิดเป็นโตเลยพี่น้องเบิ่ง โอ้ย รสชาติมันสิออกขมๆ จักหน่อยนะครับ ปลาซิว หอมนะพี่น้อง ผักอันนี้ ผักนอก ใหญ่แฮง ตัวเหนียวพี่น้อง มื้อวานนี้ใส่ปลาแซลมอน มื้อนี้ใส่ปลาซิวบ้านเฮา แต่ความแซ่บนี่ก็คือกันนะพี่น้อง แซ่บ บ่าวดำนั่งก้อยยานี่ฝนก็จะฟาดมานะพี่น้อง นั่งอยู่ใต้ตารางเถียงก็ได้ ตัวผักแง้วก็มานำ ผักนอกนี่สิแก้คาวพวกปลาต่างๆ นะครับ เผ็ดได้เผ็ดโลดครับ มันจั่งคัก ต้มเด้อพี่น้องเด้อ ลมฝนว่าแม่นยามเดือน 3 พุ้นนะครับ มื้อนี้ ว่าเป็นฝนยามดอกผักกระเจียว บ่แม่น ฝนลมให้เข้าลม สีมือบ่าวดำก็แซ่บปานนี้เนาะพี่น้องเนาะ ถืกขี้ปลาซิวบ่พี่น้อง แซ่บ ผู้บ่เคยกินรสชาติมันก็จะออกคล้ายๆ กันนะครับ กับเฮาก้อยกุ้ง ก้อยปลาซิว คำใหญ่ๆ เพื่อพี่เพื่อน้องเฮา ผู้บ่ทันละกินจักเทื่อเนาะ นะ คักหลายพี่น้อง บ่าวดำเพื่อพี่เพื่อน้องเด้อบาด อยู่แล้ว อิ่มแล้วพี่น้องเอ้ย โอ้ ฝนก็แฮงเนี่ยพี่น้อง จนโทรศัพท์บ่าวดำเปียกเลย เอาเป็นว่าสำหรับคลิปนี้ผิดพลาดประการใดก็ต้องขอโทษขออภัยนำพี่น้องทุกคนนะครับเด้อ ผู้ที่เข้ามาติดตามรับชมก็ขอบคุณหลายๆ ผู้ที่ทันละกดติดตามก็อย่าลืมกดติดตามเป็นกำลังแรงใจให้บ่าวดำนำเด้อครับเด้อ สำหรับคลิปนี้ก้อยปลาซิวแซ่บๆ อยู่ตารางเถียงเด้อพี่น้องเอ้ย มื้อนี้บ่ได้ไปทางใดแหละ เอาเป็นว่าเอาไว้ส่ำนี้เนาะพี่น้องเนาะ สำหรับคลิปนี้ขอขอบคุณครับ